জেনারেটরর ধুমায় শ্বাস বন অইয়া লন্ডনি জামাই, ফুয়া আর ফুড়ি মারা যাওয়া বাদে দুনিয়া ছাড়িয়া গেলাগি বউও। হুসনিয়ারা বেগম নামর অউ মহিলা গেছে মঙ্গলবার দিনগত রাইত ঢাকার এক হাসপাতালো মারা গেছইন। লন্ডনি অউ পরিবারর পাঁচ সদস্যর মাঝে এখন খালি বাঁচিয়া আছইন ফুয়া সাদিকুল ইসলাম। হুসনিয়ারার বাড়ি সিলেটর উসমানীনগর উপজেলার দিরারাই গাঁওত। এর আগে একই উপজেলার তাজপুর স্কুল রোডো ভাড়াটিয়া বাসাত জেনারেটরর ধুমায় তান জামাই, এক ফুয়া আর এক ফুড়ি মারা গেছলা। অউ বছরর 25 জুলাই তাজপুরর ভাড়াটিয়া বাসাত থাকি অজ্ঞান অবস্থায় উদ্ধার করা অইছিল লন্ডনি রফিকুল ইসলাম, তান বউ হুসনেয়ারা বেগম, ফুয়া সাদিকুল ইসলাম, মাইকুল ইসলাম আর ফুড়ি সামিরা ইসলামরে। খুব বেহাল অবস্থায় তারারে উসমানী হাসপাতালো লইয়া আইলে ডাক্তরে চেক করিয়া জানাইন, রফিকুল ইসলাম আর তান ফুয়া মাইকুল ইসলাম আর নাই। হাসপাতালো আনার আগেউ তান তাইন মারা গেছইন। আর বেহুশ অবস্থায় উসমানী হাসপাতালর আইসিইউত ভর্তি করা অয় হুসনেয়ারা বেগম, তান ফুয়া সাদিকুল ইসলাম আর ফুড়ি সামিরা ইসলামরে। 11 দিন হাসপাতালর আইসিইউর বেডো থাকলেও একবারও চউখ খুলিয়া চাইছইন না সামিরায়। অলান অবস্থায়ও তাইন মারা গেছইন। আর কিছু বালা অওয়ায় গেছে 3 আগস্ট হাসপাতাল থাকি সিট কাটিয়া বাড়িত গেছইন হুসনেয়ারা বেগম আর সাদিকুল ইসলাম। হুসনেয়ারা বেগমর ভাই গোলাম মুস্তফায় জানাইছইন, হাসপাতাল থাকি বাড়িত যাওয়ার কদিন বাদেউ হিরবার বেমারো পড়ি যাইন হুসনেয়ারা। হালত খারাপ অওয়ায় তানরে নিয়া ঢাকার একটা প্রাইভেট হাসপাতালো ভর্তি করা অয়। মঙ্গলবার দিনগত রাইত তাইন অউ হাসপাতালো মারা যাইন। এবাদি বাসার ভিতর থাকি অজ্ঞান অবস্থায় লন্ডনি পরিবারর পাঁচজনরে উদ্ধার করা আর তিনজন মারা যাওয়ার ঘটনায় ইনকোয়ারিত নামে পুলিশ। উসমানী হাসপাতাল থাকি বালা অইয়া বাসাত আওয়া বাদে হুসনেয়ারা বেগম আর তান ফুয়া সাদিকুল ইসলামরে জিগা-ফুছার করইন হউ সময়কুর এসপি ফরিদুদ্দিনে। আর এর মাঝে রফিকুল ইসলাম আর তান ফুয়া মাইকুল ইসলামর ময়নাতদন্ত রিপোর্টও পুলিশর আতো আইয়া পৌঁছায়। ঠিক কি কারণে ই ঘটনা ঘটলো, অতা লইয়া গেছে 23 আগস্ট সাংবাদিক সম্মেলন করইন এসপি ফরিদুদ্দিনে। সাংবাদিক সম্মেলনো তাইন জানাইন, লন্ডনি অউ ফ্যামিলির বাসার ভিতরে জেনারেটর রাখা আছিল। ঘটনার রাইত কারেন্ট না থাকায় বউত সময় ধরি জেনারেটর চলছে। আর জেনারেটরর ধুমায় দম বন্ধ অইয়া দুঃখজনক ই ঘটনা ঘটছে।